ครับพี่น้องผม ตะลุยตลาดแตกตามคำขอของพี่น้อง ว่าธรรมชาติเนาะพี่น้องเนาะ ปลาธรรมชาติของเฮาพี่น้องผม แล้วก็ตั๊กแตนธรรมชาติอีกเด้นี่พี่น้อง งามๆ เลยพี่น้องผม อันนี้ก็แมงเหี่ย อุ้ย แมงแคง อุ้ย แมงแคงป่าตัวนี้ ค่ะ แม่นค่ะ อุ้ย เอาแมงแคงป่าพี่น้อง กินร้อนนี่ ตัวนี้ผมเอามาลองกินมื้อแล้วหอม ตำดีๆ นี่ พี่น้องเคยกินบ่ตัวนี้ เดี๋ยวให้เบิ่งชัดๆ เลยแบบ ตำดีๆ จัดไปเลย หากินยากพี่น้อง 100 อันนี้ 50 แตนนั้นเท่าไหร่คะเดี๋ยว นี่อัน 150 จ้ะ ให้เพิ่นขายก่อนนี่แหละของป่า มันมักสิไปไว เดี๋ยวนี้ประมาณบ่าย 3 ครึ่งพี่น้อง ประมาณบ่าย 3 ครึ่ง แต่ว่าของตลาดตาลี่เฮา พูดน่ะเท่าพี่น้องผม โอ้ วิกนี่ไหม ไปดอก บ่ใครมีแนวไป เออ จะไก่ยังเนี่ยค่ะ หมกฮวก จัดไปพี่น้องผม เดี๋ยวเบิ่งแมงแคงอันนี้ เดี๋ยวเพิ่นเอาขึ้น โอ้ หน้าปกพอดีเลยพี่น้องผม ของป่าของดีๆ แร่ๆ ทั้งนั้น ไปเห็นกันส่วนดีจริงๆ แล้วมันสิจังใดนะ แต่ว่าสมัยบ่าวมีเป็นเด็กน้อยเคยพ้ออยู่ อยู่ไฮ่ แม่นบ่ครับ เคยพ้ออยู่ไฮ่ อยู่นำต้นจิกเป็นพุ่มเป็นใดนั่นไหม แม่นบ่ครับผม นี่มันแข้ง คู่มื้อบ่มีแล้วเด้พี่น้อง บ่มีแล้ว สมัยน้อยๆ เคยพ้อ สุดจัดพี่น้องผมไป ไป มีเถ้า มีหมกฮวก มีอันนั้นอันนี้แล้ว เฮาไปเรื่อยๆ พี่น้องผม 20 บาท ไว้นี่มันเหลือแล้ว ครับผม 20 บาท ปานได้ฟรีพี่น้อง กล้วยไข่พร้อมเด้ พ่อค้าหน้าตาดีบ่พอ ขายถืกอีกต่างหาก เอาส่ำใดอีกพี่น้องผม ตลาดบ้านบ่าวมี พุ้นนะ ไปพี่น้องผม สวยๆ งามๆ เราขายแน่นอน ขายแหลก มีทุกสิ่งทุกอย่างที่ขวางหน้า คนหลายพี่น้อง มื้อนี้บ่ต้องห่วง พัทราพรก็ได้ของมาคือเก่านะครับเนาะ พัทราพรคนสวยของเฮา คุณแม่มื้อนี้มีของป่าของเด็ด อุ้ย ส้มปลาจ่อมบ่เนี่ย ส้มปลาจ่อมพี่น้องผม ใส่ปลาหน่อย โอ้ ใส่กุ้งกับใส่ปลาหน่อยนำกัน ปลาจ่อมพี่น้องผม ถืกๆ ประมาณ 10 ถึง 20 บาทอะ 10 บาท เห็นบ่ ได้กินส้มปลาหน่อยแล้ว สุดยอดครับบ่ ของถืกๆ กันทั้งนั้นพี่น้องผม บ้านบ่าวมีบ่ได้ขายแพงเลยครับ ขายถืก ขายถืกขายดีพร้อมเด้ บ่แม่นว่าถืกซื่อๆ แล้วขายบ่ดี ขายถืกบ่พอขายดี แม่ค้าก็หน้าตาดีอีกต่างหาก ใหม่ๆ เลย แม่ค้ามื้อนี้ โอ้ย อยากได้เห็ดไข่ไปให้บ่าวบีเจเด้พี่น้อง บ่าวบีเจอยากได้เห็ดไข่ เอาบ่าวบีเจเบิ่งนำกันไปเลย บ่มี นี่พยายามหาแล้ว คันมีโดยมากสิมีโซนนี่ เห็ดไข่ครับผม เห็ดไข่ โดยมากอยู่โซนนี่กะเบิด พ่อเขาประดับดินมื้อใดคุณแม่ไป มื้อฮื้อจังหัน มื้ออื่นเฮาข้าวต้ม มื้ออื่นเฮาข้าวต้ม มื้อฮื้อจังหัน จ้ะ โอเคไหม นี่แหละครับ กบเอฟดูสิ กบเอฟบ่ กบเอฟเอฟพะนะ เอาเจ้าคือมัดมาจังซี่ ร้อยเดียวบ่นี่ จุ่มนี่ โอ้ย ย่านมันเต้นหนี ว่าแม่นจุ่มนี่ร้อยเดียวก็คงบ่เอา มันพูด 3-4 โลพุ้นตัวนี่พี่น้อง ผักเม็กลาว ลาบเป็ด ลาบเป็ด ผักเม็ก ไก่ตัว คนคุณพี่คนสวยกะผักบุ้ง ดอกบัวคู่ ได้ครับอ้าย โอ้ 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 พวกเรา ครับผม มาตรฐานเลย ไอ้ทรายเราดิพี่น้อง เอฟซี สมาชิกเฮา เราเดินสายเก็บอย่างเดียวเด้พี่น้องผม มาขายของต้องเจอเรา โอ้ย ตำบักหุ่งร้านนี้บ่ทันเห็น ตำบักหุ่งร้านนี้บ่ทันเห็น หายไปดนเด้ คุณแม่เจ้านี่ อ่ะ ไปพี่น้องผม บักกอก บักกอกแซ่บ บักกอกแซ่บ จักบาทคุณพ่อ 10 บาท 10 บาท ตลาดบ้านสังสา ตำบลไผ่ อำเภอทรายมูล จังหวัดยโสธร พี่น้องผม ทุกวันเสาร์ยามมื้อแลงเด้อพี่น้องเด้อ เป็นคลองถม หิบฟ้าวมา เห็นบ่ คนเริ่มหลายนี่ ประมาณ 4 โมงนี่ก็ รู้สึกว่าของจะเริ่มขาดแล้วเด้พี่น้อง 4 โมงแลงนี่ รู้สึกว่าของจะเริ่มขาดแล้วเด้ บ่าวมีบ่กล้าย่างไกลเลย เพราะว่าคนหลาย เพิ่นหาซื้อจับจ่ายใช้สอยกันไป ตาแดงได้หยังบุญนั่นน่ะ เดี๋ยวเดินทางหน้าพุ้น เฮาสิเดินไปให้เบิดเลย บ่าวมีสิพาย่างให้ทั่วให้เบิดเลยพี่น้อง ครึกครื้นมื้อนี้เพราะว่าอากาศดี อากาศดีมันก็มีความครึกครื้นเป็นธรรมดาเนาะครับเนาะ แต่เฮาบ่ทันได้เข้าซอยนี่ ฮะ เอ้า บ่เจ๊นงนาฏฮ้อนส่ำบ่เดี๋ยวนี้ ส้มผักเสี้ยนของผู้ใด ของเจ๊นงบ่ ใช่ ส้มผักเสี้ยน ถืกๆ พี่น้องมีเงิน 5 บาท ขอลาว ลาวก็ให้ ว่าคันลาวขาย 10 บาท บอก โอ้ย ข้อยมี 5 บาท ก็ให้ คุยกันได้พี่น้องผม ตลาดบ้านบ่าวมี หน่อไม้เนาะครับเนาะ หน่อไม้หน่อมี สบละ 20 30 40 50 ก็ว่ากันไป แล้วแต่ถืกแต่แพงเนาะพี่น้องเนาะ 50 บาทแบกเอา 50 บาทแบกเอา อันนี้ข่าอ่อนๆ ข่าอ่อนๆ ใส่ต้มไก่ บอกเลยโคตรเด็ด กาแฟโบราณ ชาโบราณของเจ๊หนึ่ง เดี๋ยวพามาซิมหมูปิ้งไม้ละ 5 สวยงามเป็นอย่างยิ่ง จ้า กะเพราแดง แล้วก็ของเจ๊ใหม่หรือซ้อใหม่ของเฮา มื้อนี้บ่มีแพ็กซี่แม่นบ่พี่น้องผม สามตัว บ่แม่นเหลี่ยมอ้อบ่ คืองูแสงอาทิตย์เพิ่นว่า ผมถามสมาชิกแล้วว่าเหลี่ยมอ้อ มันบ่กัดดอกแม่มันเลยโตนข่อย ได้เลยคุณแม่ บ่จะไปหาซื้อ เดี๋ยวข่อยเอามาให้ฟรี ซ้อใหม่เจ๊ใหม่ของเฮา เอามาประมาณ 300 เข่งเนาะครับเนาะ 300 เข่ง ถ้าเบิ่งแป๊บเดียวบ่าวมีย่างมาสิเหลือจักเข่ง เพิ่นสิว่า เอ๊ะ ขายดีอีหลีบ่ ถ้าเบิ่งบ่เชื่อ คันขายบ่ดีอีหลีเพิ่นบ่กล้าเอามาเป็นแผงสิเด้ บ่าวมีบอกเลยการันตีปลาทูลาวโคตรคุณภาพ ราคาบอกไว้เลย 10 บาท 10 บาทอิ่มหนึ่งนะพี่น้อง บอกเลยว่า 10 บาทอิ่มหนึ่ง ปลาทอดก็มีเนาะครับเนาะ คุณพี่คนสวย อันนี้เหมือนเดิมคือเก่า เฮาต้องกินพี่น้อง ทุกอาทิตย์บ่าวมีต้องกินตัวนี้ เป็นลาบปลาตองลาว ลาบสุก อันนี้ก็เด็ดบ่แพ้กันเด้นี่ ปลาดุกเด็ดบ่แพ้กัน น้ำยานางก็มีอีกต่างหาก 10 บาท ใส่แกงหน่อไม้หน่อมี ของแม่ใหญ่วิว ก็ยังเหมือนเดิมคือเก่า หมกโอนต้น หมกไก่ใส่ปีแล้วพี่น้องผม โซนทางพี้ก็มีกันปะปายให้เบิ่งประมาณครึ่งชั่วโมงได้อยู่ดอกพี่น้อง EP นี่ เพราะว่าหยัง พ่อค้าแม่ขายหลายเหลือเกิน ติดตามมาโดยลูกค้า ลูกขาย ได้หยังมาให้แม่ออกขาย ไม่ ปลาคู โอ้ย อ่ะ พี่น้อง แกงผักขี้เหล็ก พี่น้องผม เจ๊ทองประกายแสด ค่ะ อุ้ย ค่ะ แคบหมู ทำเองค่ะ แคบหมูเราเป็นตาแซ่บตาแซ่บพี่น้อง กรอบๆ ว่าซั่นละว่า บ่กรอบบ่ขาย ต้องกรอบ เข้มได้ เข้มได้ คันบ่กรอบเข้มเลย เข้มน่ะ สุดจัดปลัดบอก ครับ แม่นแล้ว แซ่บๆ พี่น้อง สุดจัด ข้าวเจียว ของคุณน่ารักเฮา ข้าวเจียว กะแตงปลูกเองอีกต่างหาก ครับผม รอบนี้ก็สิ 20 บาทนี่ คันบ่มีแล้วบ่ผิด จ้า ครับผม เอาไปเจียว 5 บาทค่ะ อุ้ย 5 บาท มาคักมาแน่เด้อพี่น้อง แกงผักขี้เหล็ก 10 บาทค่ะ ผักขี้เหล็ก 10 บาทก็ได้กินน่ะ ตาย กี่ร้านคนสวยตำอีกแล้วแม่นบ่ แม่น แจ่วเห็ดไข่บ่นี่นะ แม่น บ้าบีเจเบิ่งเอาเด้อ บ้าบีเจสั่งเห็ดไข่ประมาณ 200 เงินน่ะ บาดนี้เห็ดไข่บ่มีเจร้านเอ้ย อย่าเก็บมาขายให้เนี่ย อันเพิ่นไปเมื่อคืนนี่ บ้า เฮ็ดจังได๋สิได้เห็ดไข่เนาะ ครับผม อยากได้พูด 200 พุ้นละ คันได้เอาดอกงามๆ ให้ผมเนี่ย ซุปบักหนุนของเจร้านยังเหมือนเดิมคือเก่า ไข่ออร์แกนิกของลาวก็ยังเหมือนเดิมคือเก่า เห็นบ่ ใส่ตามาเลย ยามมาใหม่ๆ ใหม่ๆ เลย คันบ่สดอีหลี คันอยากสดกว่านี้ไปฮีดเอาอยู่ดากมัน เจร้านว่า ก็จะได้สดกว่านี้ ป่นคุณแม่แถมผักเลย จ้า เป็นชุด ชุดหนึ่งก็ประมาณ 20 30 บ่น่าจะเกินนี้ จ้า 20 บาทพี่น้องผม ป่น ซื้อป่นได้แจ่วได้ผัก ผักเกษตรกระปอกให้อีกต่างหาก บ่น่าสิเกิน 20 บาทนี่ก็ได้ 10 บาท 10 บาท นั่น มันโคตรถูกเลยเด้เดี๋ยวนี้ ของอีหยังก็มาถูกคักแต่ตลาดอันนี้เป็นจังใดพี่น้อง โอ้ย ของดี ของดี โอ้ย ตาย หน่อไม้ป่าเป็นยังยืนยันว่าเป็นหน่อไม้ที่แซ่บที่สุดในโลก สำหรับบ่าวมีนะ ตัวนี้ เดี๋ยวเราต้องไปเบิ่งตำบักหุ่งปิดท้าย ต้มมาคู่ อันนี้ต้มมาคู่อาทิตย์เนาะคุณแม่เนาะ คันบ่มีต้มผักขี้เหล็กกับอันสังขยา อันนั้นบ่แม่นลาวเด้ ตัวปลอม บ่มีผักขี้เหล็กเนี่ยค่ะ แม่น คันบ่มีผักขี้เหล็กบ่แม่นลาว โอ้ ไปเบิ่งตำบักหุ่งเดี๋ยวนี้ อยากกลับไปเบิ่งตำบักหุ่งเดี๋ยวนี้ บักพร้าวสิห่อข้าวประดับดิน อยากเฮ็ดของหวานของคาวมาเอาไป มีเป็นแพ็คก็มีให้ เป็นแพ็คก็มีให้ ห่อข้าวประดับดิน มื้ออื่นมื้อฮื้อ ย่านบ่แม่นว่าเฮ็ดเอง มาเฮ็ดให้เบิ่งพร้อม ค่าตลาด ก็มาหอมคักแต่ตำบักหุ่งนะ โอ้ย แม่ค้าก็เปิ้นเวินอยู่ โอ้ย ดีแกไรล่ะ ไรเลย โอ้ โทษครับ เป็นจังไดเดี๋ยวคุณแม่ เอาไป ย่านบ่หลมบ่ เป็นจังไดหลม หลมอยู่ดอก ไปจังไดบาด จังไดยังสิไปได้ต่อได้ เอา เราย่างบ่ได้ บางท่านคอมเมนต์กะ เดี๋ยวบ่าวมีอธิบายฟัง คุณแม่เราย่างบ่ได้ เรานั่งรถจังซี่ เราก็ต้องใช้วิธีขับไป บ่ว่ากันพี่น้อง เอา ตลาดมันก็คนหลายเป็นธรรมดาเนาะครับเนาะ เดี๋ยวมันสิเข้าใจผิดไปให้เล่าในคอมเมนต์บ่ถืกเด้อ ตำใหม่ๆ เด็ดๆ เดี๋ยว เขาสิไปสุดอยู่ไสนั่นบ่ฮู้ แต่ฮู้ว่าเขาต้องไปเรื่อยๆ พี่น้อง หมูปิ้ง ไม้ละ 5 ของเจ๊หนึ่งเหมือนเดิมคือเก่า ยังปล่อย ไผอยากเอาไปปิ้งต่อไปสร้างรายได้ให้เจ้าของ ราคาส่ง 3.50 ราคาส่งไม้ละ 3 บาท 50 ตังค์ ราคาขายปลีก แล้วปิ้งให้พร้อมสุกๆ พร้อมกินไม้ละ 5 บาทเนาะเจ๊หนึ่ง จ้า แม่ เด็ดพี่น้องผม จัดว่าเด็ด ต้องมาต้องลองพี่น้องผม เขาสิไปไสล่ะ ไปพุ้นจังไปสุดอยู่กับแม่ก่อน จังไปสุดอยู่กับแม่ก่อน ข้าวหนมเป็นตาแซ่บตาแซ่บพี่น้อง เจ้านี่บ่าวมีบอกเลย น่าจะคุณภาพมากๆ พี่น้องผม มาแล้วเหมือนเดิม เหมือนเดิม เหมือนเดิมคือเก่า หลังจากเสาร์วังหันเราบ่ขาย เสาร์นี้เราจัดเต็มคือเก่าเหมือนเดิม เสาร์ที่แล้วบ่มีผัก เสาร์ที่แล้วหาผักบ่ได้ ผักแป้นไอ้นี่ แม่ค้าก็หิวเป็นเด้ อย่าบอกว่าแม่ค้าหิวบ่เป็นเด้ ข้าวน้ำซ้ำปลาเราก็ต้องกิน มากินอยู่หม่องขายเลยแม่นบ่ โคตรอึดอะ บ่าวมีบอกเลยแม่ค้าคนนี้พี่น้อง ต้องอุดหนุนเราอยู่ใต้ฮ่มขามหวานคือเก่า คลองถมบรรณสร้าง ไพไซมุ่น ยโสธรพี่น้องผม เฮ็ดผู้เดียว ตั้ง โอ้ ย่อม บ่าวมีไปเบิ่งกระบวนการการเฮ็ดของเราแล้วแบบ โอ้โห สุดยอดการสู้มากๆ พี่น้องผม ผม 10 บาทก็ได้ยิน โอ้ย ลูกพี่มาแล้ว สวัสดีครับ โอ้ย ขึ้นฮอดเดี๋ยวนี้ ครับพี่น้อง เบิ่ง ครับสมาชิกของเฮา ร้าน อ้ายเราฝากร้าน ร้านก็อยู่คลองถมบรรณสร้างเนาะครับเนาะ คลองถมบรรณสร้าง ประมาณบ่าย 3 อ้ายไส้แล้วก็มาแล้วพร้อมแม่ออก หางหมูเด็ดๆ อันนี้บ่แม่นบ่สิเอาไปใส่จั่นพี่น้องบาด ย่านตัวนี้อยู่พี่น้อง เบิ่งเอา เด็ดๆ เลย เดี๋ยวมีเฮเป็นเหยื่อของเฮา ของลูกพี่ใหญ่ลาว เราจัดให้เป็นร้านหมูย่างที่แซ่บที่สุดแล้วในย่านนี้พี่น้องผม คันบ่เชื่อบ่าวมีเข้ามาลองได้ คันบ่แซ่บมาเอาเงินนำบ่าวมี รับเคลมให้พี่น้องผม ครับผม ปลาดุกแซ่บๆ กบนาดีๆ กบเอฟ กบนาพี่น้องผม กบน้อย กบนาเฮา มาทางพี้ก็มาร้านปลาหมึกสิแซ่บที่สุดในโลกอีกแล้ว เฮ้ย สุดจัดปลาลัดบ่ อันสุดทางพุ้นก็เสียผ้า ขนาดว่าฝนตกเพิ่นยังมาเด้พี่น้อง เพราะว่าลูกค้าเพิ่นดี เพิ่นก็ต้องมาเป็นธรรมดาเนาะพี่น้องเนาะ ผลหมากรากไม้เฮามีตลอด ดีครับ ครับ ครับ จังว่านี่แหละครับ ย่านไปจุอยู่ เพราะว่านัดกับแม่กวนไว้ว่าสิจุ ยำ โอ้ ขาหมูมาบ่มื้อนี้ บ่าวมีลืมไป โอ้ย ขาหมู เดี๋ยว ว้าย เหลือโลละ 25 โล 100 พี่น้อง สุดจัดปลาลัดออก ขนมแปลกๆ มากมายหลายอย่างเฮามีพี่น้องผม เฮ็ดกันสดๆ ใหม่ๆ เลย แหนมซีน แหนมเนี่ย ห่อละ 10 บาท ต้องลอง กับข้าวกับน้ำ อาหารอีสาน สวัสดีครับคุณครู บ่เห็นดน ประมาณ สมาชิกเฮาบ่เห็นครูบอยประมาณ 2 ปีแล้วพี่น้อง ก็มาหายหน้าหายตาไปโดนเกือบ 1,000 มื้อ ผู้ลางคนจุดธูปหาพุ่นเด้พี่น้อง ผู้ใดล่ะจุดธูป ผู้ว่าจุดธูป เอาขึ้นฮอดฮักแพงคือเก่าพี่น้องผม ขาหมูแซ่บๆ พี่น้อง รับประกันความแซ่บแน่นอน บ่าวมีการันตี เจ้านี่บ่ผิดหวังแน่นอน ไป มีเบิดอาหารน้ำจืด อาหารน้ำเค็ม หรือว่าอาหารทะเล มีเบิดคู่แนวพี่น้องผม ให้เลือกสรร ของกินของอยากมากมาย เบิ่งคนติล่ะ บ่าวมีบ่ได้เว้าเล่นนี่ เฮาสิมาจังหวะที่คนกำลังเริ่มมาเด้อพี่น้องเด้อ เฮาสิมาจังหวะคนกำลังเริ่มมา จ๊ะเอ๋ ผู้สาวบ้านบ่าวมีงามคักบ่ บอกแล้วยโสมีแต่ผู้งามๆ พี่น้อง อุ้ย เบเกอรี่พี่น้อง เป็นเบเกอรี่ที่ร้านที่แบบใหญ่อะ เป็นเบเกอรี่ ว่ายังมีเบอร์เกอร์นะ เบอร์เกอร์ ไม่มีเงิน 30 บาทได้กินเบอร์เกอร์ที่เฮ็ดแบบแฮนด์เมดนะครับนะ สุดจัดปลัดบอกบ่พี่น้องผม เคียงหมูเคียงนี่ลืม เดี๋ยว ต้มเป็นตาแซ่บบ่พี่น้องว่า เด็ด เด็ดดวง มื้อนั้นลองส้มลาวไปแล้ว โคตรดีโคตรได้มาลองเด้อพี่น้องเด้อ อย่าเชื่อบ่าวมี คันบ่ทันได้ลอง เดี๋ยวปฏิว่าบ่าวมีตั๋ว ต้องมาลองเอง แบบยำต้มบ่าวมีมักที่สุดเด้อพี่น้อง หลายๆ คนก็ต้องมักล่ะนี่ เห็นบ่ เขาเป็นปลาหมึกบก แล้วเป็นส่วนที่มันโคตรเด็ดโคตรได้นะพี่น้องนะ โอ้ แมงทอดเฮา สวยๆ งามๆ ใส่ละเจ้าของปลาแซลมอนบ่มาขายบ่มื้อนี้ ปลาแซลมอนผลิต คือไปนอร์เวย์บ่ทันมาเนาะครับเนาะ เพิ่นไปนอร์เวย์บ่ทันมา โอ้ หมาล่าเฮามีเนาะพี่น้องเนาะ ย่างคือยำบุนี่บ่าวมีบ่แน่ใจ โอ้ ย่าง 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 ย่างหมาล่ากับลูกชิ้นแท้แซ่บแซ่บ ร้านนี้บ่ควรพลาดเด้อพี่น้องเด้อ กัดทุกสิ่งทุกอย่าง คือจั่งบ่าวมีบอก อย่าฟ้าวเชื่อ คันบ่ทันได้กิน บ่ทันได้ลอง ปฏิว่าตั๋วกันอีก ต้องมาลองมากินเนาะครับเนาะ ครับผม คุณปิ้งกบหนุ่มใหม่ เทื่อละ 200-300 ไม้กะซ่างเป็นพี่น้อง ไอ้ว่ายังไงล่ะ มีนัดกันอยู่เด้คุณพ่อ อาทิตย์ว่างหัน เดี๋ยววันออกไปแล้ววะ เอาซอยจุเสียนั่นแหม โอ้ย เห็นบ่ คาดหวังไว้แบบสุดๆ เลยแหม อุตส่าห์อดกินข้าวสวยได้เดี๋ยวนี้ โอ้ย ตายพี่น้อง เฮ็ดจั่งใดข่อยยังสิได้ แก้บ้านแดง แก้บ้านแกง เอาไว้ซ้ำนี่ เจอกันคลิปหน้า EP หน้า พี่น้องผม ขอบคุณครับ สวัสดีครับ โอ้ย พี่น้องเลย